హాయ్ హలో బాగున్నారా? నేను బాగున్నాను. మీరందరూ బాగున్నారని అనుకుంటున్నాను. వెల్కమ్ బ్యాక్ టు మై ఛానల్ సౌమ్య రితికర్ ప్రెటీ బ్లాగ్స్. లెట్స్ స్టార్ట్ ది వీడియో. ఇది బుధవారం ఈవినింగ్ ఆఫీస్ నుంచి వచ్చాక ఇదిగోండి బటర్ చికెన్ చేద్దామని దాని వీడియో ప్రిపేర్ చేస్తున్నాను. అలాగే ఇడ్లీకి మిక్సీలో పప్పు వేసి దాన్ని రెడీ చేస్తున్నాను రేపు మార్నింగ్ టిఫిన్కి. నేను రేపు థర్స్డే కదా, అందుకని వెడ్నెస్డే నైట్ నేను కంపల్సరీ ఇడ్లీకైనా దోశకైనా పప్పు అనేది పోస్తాను. వీక్లీ వన్స్ ఏదైనా సరే, 1 వీక్ ఇడ్లీ అయితే 1 వీక్ దోశ అలా వచ్చేలా చూసుకుంటాను. తర్వాత ఇడ్లీ పిండి అనేది కంప్లీట్గా వేసేసాను మిక్సీలో. తర్వాత కింద ఒక ప్లేట్ పెట్టి దాని మీద ఇడ్లీ పిండి పెడతాను. ఎందుకంటే ఒక్కోసారి ఎక్కువ పొంగిపోయినా కిందికి రాకుండా అలా ఉంటుందని చెప్పేసి. నిన్న నైట్ అనేది వీడియో అక్కడికే స్టాప్ చేశాను. ఇదిగోండి, ఇది మార్నింగ్ థర్స్డే మార్నింగ్ నైట్ అంతా క్లీన్ చేసుకుని పడుకున్నాను. మార్నింగ్ లెగిసేపటికి ఇంత నీట్ కిచెన్ చూస్తే పీస్ఫుల్గా అనిపించింది నాకైతే. ఒక్కొక్క రోజు కుదరదు. మా హస్బెండ్ లేట్గా వస్తే నిద్ర వచ్చి ఎక్కడే వదిలేసి పడుకుంటాను. మార్నింగ్ లేసాక అసలు ఏమీ చేయబుద్ది కాదు. ఒక్కోసారి ఇంత నీట్గా చూస్తే అమ్మాయా అనిపిస్తుంది. ఇగో నైట్ ఇడ్లీ పిండి అనేది చేశాను, మిక్సీలో వేసాను కదా, అది బాగా పొంగి ఉంది. అప్పుడు అనిపించింది ఓకే ఇడ్లీ సాఫ్ట్గా వస్తాయి అనిపించింది. ఈ చలికి పొంగదు పిండి అని చెప్పి ఎక్స్పెక్ట్ చేశాను, కాకపోతే బాగా పొంగింది. తర్వాత నైట్ ఎందుకో చాలా మార్నింగ్ లెగ్సాక కూడా చాలా టైర్డ్గా ఉంది నాకు ఆ రోజు. అందుకని చెప్పేసి పల్లీల చట్నీ చేసేస్తున్నాను, ఈజీగా అయిపోతుంది అని చెప్పి. దానికి పచ్చిమిరపకాయలు వేయించుదామని తీసాను. పల్లీల చట్నీ అని చాలా ఈజీగా చేసేసుకోవచ్చు కదా, అందుకని నాకు ఎప్పుడైనా టైర్డ్గా ఉంటే ఎక్కువ అదే ప్రిఫర్ చేస్తాను నేను. అప్పుడు పిల్లల్ని లెగ్గొద్దామని చెప్పి ఇదిగోండి లెగవండి అని చెప్పి లెగ్గొట్టుంటే వాళ్ళు కాసేపు మమ్మీ అంటున్నాడు. లెగ్గొట్టి మళ్ళీ వచ్చాను కిచెన్లోకి. ఇడ్లీ పిండి మిక్స్ చేస్తున్నాను ఇడ్లీలు వేయడానికి. బాగా పొంగింది, ఇడ్లీలన్నీ చాలా సాఫ్ట్గా వచ్చినాయి. ఒక పక్కన ఇడ్లీలు ఉడుకుతున్నాయి, చట్నీ కూడా వేయించేసాను. తర్వాత నేను మర్చిపోయాను వీడియోనే తీయలేదు ఫ్రెండ్స్. తర్వాత నేను ఫ్రెష్ అప్ అయిపోయి పూజ అయిపోయాక వీడియో తీస్తాం స్టార్ట్ చేశాను. ఎందుకో మర్చిపోయాను అలవాటు లేక. ఇదిగోండి పూజ అనేది కూడా కంప్లీట్ అయిపోయింది. పిల్లలు వెళ్ళిపోయాక ఫ్రెష్ అప్ అయి పూజ అనేది కంప్లీట్ చేసుకున్నాను. ఇవాళ దేవుడికి రవ్వ కేసరి చేశాను, థర్స్డే కదా అందుకని. పూజ అయిపోయాక కిచెన్లోకి వస్తే మార్నింగ్ ఎంత నీట్గా ఉండే కిచెన్ ఇప్పుడు క్వైట్ అపోజిట్గా తయారయ్యింది. అంత గజిబిజిగా తయారైపోయింది. ఇదిగోండి రవ్వ కేసరి అండ్ ఇడ్లీ కూడా రెడీగా ఉంది. ఫస్ట్ టిఫిన్ తినేసి అప్పుడు ఎనర్జీ వస్తుంది, వర్క్ అంతా కంప్లీట్ చేసుకోవచ్చు. ఇదిగోండి కర్రీ కూడా లాస్ట్లో ఉంది, దాన్ని కంప్లీట్ చేయాలి. ఫస్ట్ టిఫిన్ తినేద్దాం అని చెప్పి మా హస్బెండ్ నేను కూడా టిఫిన్ పెట్టేసుకుని ఫస్ట్ టిఫిన్ తిందామని చెప్పేసి వెళ్ళాము. టిఫిన్ తినేసి వచ్చేప్పుడు ఇవన్నీ నీట్ చేసుకోవాలి.
అందుకని టిఫిన్ తినేసాం. మా హస్బెండ్ కూడా ఆఫీస్కి వెళ్ళిపోయారు. తర్వాత నేను ఇది మజ్జిగ చారు కాద్దామని చెప్పేసి దానికి ఆనియన్స్ అనేది ఫ్రై చేస్తున్నాను. ఒక పక్కన కర్రీ. మీలో ఎవరైనా గోల్ చిక్కుడుకాయ కూరలో పాలు పోస్తారా ఫ్రెండ్స్? నేనైతే చాలా కర్రీస్లో పాలు పోస్తాను, ఎందుకంటే నాకు పాలు పోసిన కర్రీస్ అంటే చాలా ఇష్టం. అలాగే కమ్మగా ఉంటాయి టేస్ట్. మీలో ఎవరైనా అలాగ కర్రీస్లో పాలు పోస్తామంటే కమెంట్ చేయండి కామెంట్ సెక్షన్లో. ఇదిగోండి మజ్జిగ చారు కోసం ఆనియన్స్ అనేది ఫ్రై చేస్తున్నాను. మా హస్బెండ్కి చాలా ఇష్టం మజ్జిగ చారు. ఏ కర్రీ లేకపోయినా పర్వాలేదు, మజ్జిగ చారు ఉంటే చాలు తినేస్తారు ఆ రోజు అన్నం అనేది. ఇదిగోండి మజ్జిగ చారు ఫినిష్ అయిపోయింది. దాన్ని ఒక పక్కన పెట్టేసేసి ఇప్పుడు అలాగే కర్రీ కూడా రెడీ అయిపోయింది. మిల్క్ పోసాను. నాకు మిల్క్ పోసిన కర్రీస్ అంటే చాలా ఇష్టం, కమ్మగా ఉంటాయి. అలాగే ఇదిగోండి గిన్నెలు ఉన్నాయి ఫుల్గా. ఆ గిన్నెలన్నీ తోముకొని మళ్ళీ కలుస్తాను. కిచెన్లో కంప్లీట్ చేసుకుని పని బయటికి వచ్చేపటికి చూసారా ఎలా ఉందో. వర్షం పడుతూనే ఉంది, ఇంకా చలి వేస్తుంది, బాగా చలిగా ఉంది. 3 days నుంచి కంటిన్యూస్గా ఉంది. క్లైమేట్ బాగుంది కదా, అందుకని వీడియో తీసాను. అంతా గ్రీనరీగా ఉంది. చూడడానికి సూపర్ ఉంది. హాయ్, బాగున్నారా? నేను బాగున్నాను. ఈరోజు వీడియో చూస్తున్నాడు కదా, ఇవాళ థర్స్డే. పూజ కంప్లీట్ చేసుకున్నాను. కిచెన్లో సామానం కూడా తోమేసి అంతా క్లీనింగ్ అనేది అయిపోయింది. ఇప్పుడు బయటికి వెళ్దామని రెడీ అయ్యాను. రెడీ అయ్యి చూసే లోపల వర్షం ఇంకా తగ్గలేదు. నిన్న ఈవినింగ్ స్టార్ట్ అయింది, ఇంకా వస్తానే ఉంది, అసలు ఆగలేదు. చలి ఎలా ఉంటుందంటే విపరీతమైన చలి ఉంటుంది బయట. ఈ పిల్లల్ని స్కూల్కి పంపించేటప్పుడు అది ఫుల్ చాలా కష్టం అవుతుంది. రోజు పిల్లల్ని స్కూల్కి తీసుకుని వస్తాం. అలాగే వాళ్ళకి స్వెటర్లు వేయాల్సి చాలా జాగ్రత్తగా పంపిస్తున్నాము. అయినా కూడా ఎక్కడో ఇంత చలి మార్నింగే లెగిసి వాళ్ళు రెడీ అయ్యి చాలా కష్టంగా ఉంది. యాక్చువల్గా మనకే కష్టంగా ఉంటుంది, అలాగే చిన్నపిల్లలు అంత మార్నింగ్ లెగిసి స్నానాలు చేసి వెళ్ళి బతికి ఇదవుతుంది. ఎప్పుడు తగ్గుతుందో ఏమో ఈ వర్షం తెలీదు. కంటిన్యూ 3 days నుంచి వర్షం పడుతూనే ఉంది ఇక్కడ. పైన బట్టలు ఆడేసాను, 3 days అయింది, అవి తడుస్తూనే ఉన్నాయి పైనేమో. ఇంకా ఇక ఫ్రూట్స్ అయిపోయినాయి, ఇంట్లో వెళ్ళి తెచ్చుకున్నామంటే వర్షం ఆగట్లేదు. ఇంకా ఫ్రెండ్స్ చూడండి వీడియోని, అలాగే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ని. ఓకేనా? కంటిన్యూ చేస్తాను వీడియోని, చూస్తూ ఉండండి. బాయ్. ఇది కొంచెం రవ్వ కేసరి చేశానని చెప్పాను కదా, దాన్ని ఇప్పుడు బాల్స్ కింద రౌండ్ షేప్లో చేసేసి ఒక బాక్స్లో ప్యాక్ చేసి పెడితే మా పిల్లలు స్కూల్ నుంచి వచ్చాక ఎప్పుడు కావాలంటే అప్పుడు తీసుకుని ఒక ఉండ తినేస్తూ ఉంటారు. మనం పెట్టక్కర్లేదు వాళ్ళకి. రౌండ్గా చేసి బాక్స్లో పెట్టేస్తే ఏ ప్రాబ్లం ఉండదు. వాళ్ళకి ఎప్పుడు తినాలనిపిస్తే అప్పుడు తినేస్తారు. అందుకని నేను ఎప్పుడు రవ్వ కేసరి చేసినా కూడా ఇలా రౌండ్ చేసేసి బాక్స్లో ప్యాక్ చేసేసి వాడికి చెప్తాను వచ్చాక. వాళ్ళకి ఎప్పుడు కావాలితే అప్పుడు తింటారు. మా బాబు కూడా అదే చేస్తారు. ఇక్కడ అదే చేస్తున్నాను. ఇదిగోండి చేసేసాను, అయిపోయింది. ఈ 2 days అయినా కూడా ఇలాగే ఉంటాయి. వాళ్ళకి ఎప్పుడు కావాలంటే అప్పుడు తీసుకుని వాళ్ళు తినేయచ్చు ఈజీగా. ఇప్పుడు మూత పెట్టేసి పక్కన పెట్టేసుకున్నాం.
ఇంకా తర్వాత ఏమీ షూట్ చేయలేరు. ఈవినింగ్ పిల్లలు వచ్చాక మేషో హాల్ అనేది షూట్ చేశాను. అది మీకు ఫాస్ట్ ఫార్వర్డ్లో చూపిస్తున్నాను. చూడకపోతే మేషో కుర్తి హాల్ అని ఉంటుంది, చూడండి, ఒకసారి చెక్ చేయండి. ఇప్పుడే ఒక వీడియో షూట్ చేశాను. చూడండి బట్టలు అంతా ఎలా ఉందో, బట్టలు అవన్నీ కూడా ఇప్పుడు నేను మట్టు పెట్టుకోవాలి. చూడండి ఇక్కడ అన్ని కింద పలుచుతున్నాడు. మంచం మీద ఉన్నాయన్నీ తెచ్చేసి ఇక్కడ కింద పెట్టేస్తున్నాడు. ఏం చేస్తున్నావు సాయి? లైన్ చేస్తున్నావా? ఎందుకు లైన్ చేస్తున్నావు? దాటుతావా లైన్ చేసి? ఎలా దాటుతా? ఏ చూడండి అడు ఏం చేస్తున్నాడా? బలం వచ్చిందా? ఎందుకు? అవి పాడైపోతాయి. లేదా ఏం ఫ్రిడ్జ్లో పెడతావు? మా బాబేమో అక్కడ ఆడుకుంటుంటే మా పిల్లలేమో చదువుకుంటున్నాడు. పాపకి FA3 నడుస్తుంది, అందుకని దానికి ప్రిపేర్ అవుతుంది పాప. వాళ్ళిద్దరు ఒకరికొకరు హెల్ప్ చేసుకుంటూ చదువుకుంటూ ఉంటారు. ఓకే, ఈ వీడియోని ఈరోజు ఇక్కడికి కంప్లీట్ చేస్తున్నాను. రేపు మళ్ళీ మిమ్మల్ని ఇంకొక వీడియోతోటి కలుస్తాను. ఓకే, లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. Bye bye.